އެއްދުވަސް ތެރޭ ނިންމާލަން. މާ ބޮޑު ކަމެއް ނޫން. މިއަދު ފޯނު ޝެޑިއުލް ކޮށްލާފަ އިންނާނެ އަންޑޮކެއް. އަވަހަށް އިންޖިނޭރުން ދޯންޏަށް އަރުވާ ޓެސްޓު ކުރަން. ކޮބާ މާދަމާ ފެށިގެން ހެޑް އޮފީހުގަ ދޯ ޝިޔާ މަސައްކަތް ކުރާނީ؟ އާ. ކޮންއިރަކުންނޯ ކޯސް ފަށަނީ؟ ނެކްސްޓް މަންތްގަ. ގުޑް ލަކް އިނގޭ. ތެންކް ޔޫ. ކޮބާ ކިހިނެއް ވަނީ އިންޑިއާ ޓްރޭނިން؟ ވަރަށް ސަޅިކޮށް ދިޔައީ. އޭ، މި ކޮން ސައްލާއެއްތަ މި ކުރަނީ؟ ކޮން ވާހަކައެއް ތި ދައްކަނީ؟ ޝިޔާ ކޮންއިރަކު އައީ؟ އިއްޔެ މެންދުރު. އަހަރުމެން އުޅެނީ މިފަހަރު އީދަށް ކުރާނެ ކަމަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކޮށްލަން ވެގެން. މި މީހުން މި ކިޔަނީ ކުކުޅު ހިފާ ވާހަކަ. ޝިމް ދީބަ ނިކަން އައިޑިއާއެއް. އީދަށް ކުރާނެ ކަމެއް ދޯ؟ އަހަރުމެން ކުޑައިރު އޮންނާނެ އީދު ނަމާދުން ފައިބައިން އައިސް ހެނދުނު އެންމެން އެއްކޮށް ސައިބޯ، ހުންނާނެ އަވެލި މޮޑެ. ދެން ވަރަށް ދިވެހި ބޯކިބާ އަޅާ، ވަރަށް ބައިވަރު ކަންތައްތައް ކޮށްފަ އޮންނާނެ. އެކަމް މިހާރު ކިހިނެއް އެންމެން އެއްވާނީ ވެސް ދޯ؟ އަހަރުން ގޭގަ ވެސް އަދި އެންމެން ވެކްސިން ޑޯޒް ހަމަ ނުވޭ. ތި ވާހަކައެއް މި ދައްކަނީ. އަޅެ އެހެން ނޫންނަމަ ދޮންތަމެން ގޭގެ ސައެއް ހަދާލާފަ ހުރިހާ ކުދިން ގެނެސް އެއްކޮށްލާ ޕްރެޒެންޓް ބަހާލާ މަޖާ ކޮށްލެވުނީސް ދޯ އަސްލު. އަދި އީދަށް ޓައިމް އެބައޮތެއްނު. އަހަރުން ހިނގާބަލަ އަހަރުން ތެރޭގަ ވެކްސިން ޑޯޒް ހަމަނުކޮށް ތިބި މީހުންނާ އަހަރުންގެ ފެމިލީގަ ހަމަނުކޮށް ތިބި މީހުންނާ ވެކްސިން ރަންއެއް ޖައްސަން. އޭރުން އީދަށް އަހަރުން އެންމެނަށް ގެދަރިންގަ ވެސް ބޭއްވޭނެ. We have the resources, we have the vehicles. ވާނެއްނު. ރޫހުގަ ވި އެއްބައިވަންތަވީ، ހެޔޮ ދުޢާތައް ކޮށްލަމުން. ޖޯޝުގަ އުއްމީދަކާ އެކުވެރި، ގޮތްމަތީ ހިނިތުންވަމުން. މި ވަގުތު އަތްތައް ގުޅަންވީ، ނަފްސު ރައްކާތެރި ކުރަންވީ. މި ވަގުތު ދިވެހިންގެ މި ބިމަށް ހެޔޮއެދާ ޤުރުބާން ކުރަންވީ. ހިން އޯގާތެރިވާނެ، ރައްކާތެރިވާނެ، އަޑުއަހާ ކެތްތެރި މި ދިވެހިންނޭ. ކޮންމެ ހާލެއްގަ ތިއްބަސް އީދު ފޯރި ގަދަވާނެ. ހާއި ކޮއްކޮ. ކޮބާ، އީދު މުބާރިކް. އީދު މުބާރިކް. މިތިބީ މަންމަމެން ބޮޑު ޓީވީން ޑްރާމާ ބަލަން. ދަރިފުޅާ އީދު މުބާރިކް. ދަރިފުޅާ އީދު މުބާރިކް. ކިހިނެއް ވަނީ؟ ފޯނު ސަޅިތަ؟ އާ، ފޯނު ސަޅިއޭ ވަރަށް. ހާދަ ފިނިވެފަ ތިހިރީ. އާ، މިކޮޅު ވަރަށް ފިންޏޭ. 2 ޑިގްރީސް ވަރުގަ އުޅެނީ. މަޑުކޮށްލައްޗޭ. ކޮއްކޮ ނުއެއް ފެނޭ. ކޮއްކޮ ފޯނު ގަނެދީފަ ދޮންތަ ނުގަންނަންތަ ފޯނެއް؟ ދޮންތަ ފޯނު ވަރަށް ބާވެފައެއްނު ތޯ އޮތީ. ދޮންތަ އަދި މި ފޯނު ބަދަލު ކުރާކަށް ބޭނުމެއް ނެތޭ. I don't want to change it. އިނގޭތަ؟ މި ފޯނަކީ ޓީވީ ކުޑަކޮށްފަ ލިބުނު ފޯނެކޭ. މީ ބައްޕަގެ ވަރަށް ސްޕެޝަލް މެމޮރީއެކޭ. ދެން ބައްޕަ މި އީދަކުވެސް ނުހުންނާނެ. ބައްޕަ މި އުޅެނީ ޚިދުމަތް ދޭ ތަނެއްގައޭ. އެތަންތަނަށް ދާންޖެހެނީ މަސައްކަތް ކުރާކަށް ނޫން، ޚިދުމަތް ކުރަން. އެކަމް ބޮޑު ޓީވީ ގަނެފަ ދޯ ދާނީ؟ އާ، އެކަން ކޮށްފަ ދާނީ. ދެން ބައްޕަގެ ޓީވީ؟ ކުޑަކޮށްލާފަ ތިއޮތީ. ކުޑަ ޓީވީއެއް ގަނެލީ. ދަރިފުޅުމެން ކިޔަވާ މޮޅެތި ކުދިންނަށް ވީމަ ބައްޕަޔަށް ނިމުނީ. ދަރިފުޅާ، އީދު މުބާރިކް.